아폴론의 예열이 다 끝났는데요. 불을 한번 줄여보도록 하겠습니다. 네, 보시는 것처럼 불을 한번 올려보도록 하겠습니다. 네, 보시는 것처럼 불을 다시 한번 줄여보도록 하겠습니다. 미세하게 조정을 한번 해보도록 하겠습니다. 네. 불을 한번 다시 올려보도록 하겠습니다. 불을 다시 한번 낮춰보도록 하겠습니다. 줄여보도록 하겠습니다. 미세하게 제가 2차 댐퍼만 살짝 올려보도록 하겠습니다. 네. 불을 다시 한번 올려보도록 하겠습니다. 한번 줄여보도록 하겠습니다.